హలో ఫ్రెండ్స్, 0004. Record. అందరికీ గుడ్ ఈవినింగ్. ఇక్కడ ఈరోజు సరికొత్త వీడియోతో చిన్న మీకు తెలియజేయాలని చెప్పేసి ఈ వీడియో చేయడం అనేది. ఈ వీడియో ఏంటంటే మన వాట్సాప్ ఉంటుంది కదా, వాట్సాప్లో మనకు ఇంపార్టెంట్స్ చార్ట్స్ ఉంటాయి కదా, ఇంపార్టెంట్ చార్ట్స్కు మనం ఒక అబ్జర్వేషన్, ఒక బీఫ్ రింగ్ టోన్, మనకు నచ్చిన రింగ్ టోన్ డిఫాల్ట్ కావచ్చు, ప్లస్ వచ్చేసి మన రింగ్ టోన్స్లలో కావచ్చు, ఏదైనా ఉన్న రింగ్ టోన్ను మనము ఎలా మన నచ్చిన చార్ట్కు పెట్టుకునేటట్టు తెలియజేసేది ఈ వీడియోలో తెలియజేస్తున్నా అండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. చూడండి, ఇప్పుడు నేను మీకు వీడియో చేసి చూపెడతాను. Home. Window habit. System home screen. ఫస్ట్ వాట్సాప్ అనేది ఓపెన్ చేయండి. Screen 2 of 3. Zomato. Be my eyes. Screen 1 of 3. WhatsApp. WhatsApp. 1 notifications. WhatsApp. వాట్సాప్ ఓపెన్ చేసిన తర్వాత మీకు నచ్చిన చార్ట్ తీసుకోండి. More. Community. Status. 3:52 p.m. Tilde KN Raj Peldi. 006. 100 message and list. నేను ఇక్కడ ఈ చార్ట్ తీసుకున్నానండి. చూడండి, WhatsApp. చార్ట్ ఓపెన్ చేసిన తర్వాత గాయస్ రైట్ సైడ్కి వెళ్ళండి. Attach. Payment. Camera. Voice met. Navigate up. Camera checker therapist. ఇక్కడ మీకు నచ్చిన ప్రొఫైల్ నేమ్ అంటూ చూపెడుతుంది. ఏ చార్ట్ అయితే ఆ నేమ్. ఒకసారి డబుల్ టాప్ ఇవ్వండి. తర్వాత రైట్ సైడ్కి వెళ్ళండి. Group 17. Audio. Video. Add. Search. Created on HTTP. Media. Links. 1. Mute notification. Off. Mute notifications. Custom notifications. Enabled. ఇక్కడ కస్టమ్ నోటిఫికేషన్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుందండి. దీనిపైన క్లిక్ ఇవ్వండి. Notifications. తర్వాత రైట్ సైడ్ Notifications. More options. Use custom notifications. Checked. 1 of 7. And list. 7 items. ఇక్కడ మీకు డిఫాల్ట్ యూజ్ కస్టమ్ నోటిఫికేషన్ ఆఫ్ అని ఉంటుంది. దాన్ని ఆన్ చేసుకోండి. నాట్ చెక్ ఉంటుంది, చెక్లో పెట్టుకోండి. తర్వాత రైట్ సైడ్కి వెళ్ళండి. Message notifications. 2 of 7. మెసేజ్ నోటిఫికేషన్. Notification tone. Bell. 3 of 7. ఇక్కడ మెసేజ్ నోటిఫికేషన్ టోన్ బెల్ అనేది నేను పెట్టాను. ఇక్కడ మీరు బాగా గమనించాలి. Message notifications. 2 of 7. మెసేజ్ నోటిఫికేషన్స్. Notification tone. Bell. 3 of 7. నోటిఫికేషన్ టోన్స్ అని ఉంటుంది. దానిపైన క్లిక్ ఇవ్వండి. Sounds. తర్వాత రైట్ సైడ్కి వెళ్ళండి. Check. Bell. Birth. Blue meteor showers. Bubble. Childlike. ఇట్లా బబుల్, Bubble. Childlike. Circle. Clock alert. Crisp ring. Cuckoo. ఇలా ఉంటాయండి. మీకు ఇవన్నీ రింగ్ టోన్స్. మనము ఏ రింగ్ టోన్ కావాలంటే ఆ రింగ్ టోన్ పెట్టుకొనేసి లెఫ్ట్ సైడ్కి వెళ్తే క్యాన్సిల్ ఓకే అని ఉంటుంది. ఓకే కొట్టేసుకున్నామంటే మీకు నచ్చిన చాటుకు నచ్చిన రింగ్ టోన్ అంటూ మనము పెట్టుకునేదానికి ఉపయోగపడుతుంది. ఇది అండి ఈ వీడియో. అందరికీ లైక్ చేయండి, షేర్ చేయండి, నచ్చితే సబ్స్క్రైబ్ చేయండి.